สูตรนะครับ ธรรมาเอยธรรมา ตนองค์แห่งบาทต้องแป้นประดับทอง ธรรมอันใดธาตุทะลอ สิ่งกองนักปราชญ์ ผู้ข้าน้อยนาถขออาราธนาธรรม ธัมมัง ธัมมมุตตมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสียัง วิหะระติ อิสิปะตะเน มิคททาเย เอวัมเม สุตันติ อะธิกัง นิทานะวัจจะนัง กำนี้ต้นว่า เอวัมเม สุตัง เป๋นนิทานะวัจจะนะแห่งสูตรอันนี้นะ มหาอานันทะเถระเจ้า ต๋นเป๋นธรรมิกถาเก่าแก่อรหันตะเจ้าตังหลายได้ 500 พระองค์ มีมหากัสสปะเถรเจ้า เป๋นเก๊าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแด่แห่งอริยะกัสสปะเถรเจ้า อิทัง ธัมมจักกัปปะวัตตะนะสุตตัง อันว่าธรรมจักกัปปวัตตนะสูตรอันนี้นา ข้าจื้อว่าอานันทะ หากได้สดับฮับฟังมา แต่ข้าองค์แก้วเก่า คือว่าปากแห่งพระพุทธเจ้า โดยอาก๋านดังข้าจักวิสัชนาไป ไปนั้นนี้แลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง กัสสะปัญญูพระพุทธเจ้าต๋นมีโสภาเกียรติธรรมอันงาม อันอยู่สำราญในป่า อิสิปตนมิคทายะ เป๋นตี้เหื้อภัยแก่เนื้อตังหลาย มีตี้ใก้เวียงปาราณสี มีประมาณ 500 เจ๊นขโกณฑ์ ตัตถะ โข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้นพระพุทธเจ้า ก็จักซึ่งปัญจวัคคีย์ตังห้าต๋น โดยกำว่า ทเว เม ภิกขะเว ดูกราภิกขุตังหลาย โกฏักสองประก๋าน อันนักบวชบ่ควรเสพ มีประมาณสันใดจา ขกิริยา อันประกอบไปโดยสุข อันติดข้องอยู่ในกามคุณตังหลาย เป๋นกิเลสกาม และวัตถุกามอันผุงลามกาถอยย่อผาก บ่ใจ้ของประกอบเจ้าปุถุชนะ บ่เป๋นของอริยะเจ้า อันบ่หื้อเป๋นประโยชน์สักอันแล ประก๋านนึ่ง กิริยาอันประกอบโดยเปียร อันกระตำลำบากแก่ต๋น เป๋นดา ตัง อันญาติสีตี้ป่วยในกาละแล้งฤดูร้อน พลอยดังไฟไว้ภายหน้าและภายหลัง ข้างซ้ายและข้างขวา แล้วเข้าไปนั่งอยู่ในละแวกกองไฟไปบนนั้นก็ร้อน โดยรัศมีพระอาทิตย์ปฏิบัติตนหื้อลำบากแก่ตนอันนี้บ่เป๋นกองปฏิบัติแห่งอริยะเจ้าตังหลาย กระทำแล้วบ่เป๋นคุณ บ่เป๋นประโยชน์จักสักอันแล เอเต เต ภิกขเว อุโภ อันเต อนุปกัมมา มัชฌิมาปฏิปทา ดูราภิกขุตังหลาย พระตถาคตปฏิบัติเข้าไปสู่โกฏาอันพ้นตอง อยู่ในต้ามกลาง คือบ่เคร่งบ่หนักบ่หยันนัก ก็จึงได้ดาราธญาณสัพพัญญูตญาณ บังเกิดยังตั๋ว คือผญาอันเล็งหันธรรมตังมวล และญาณกรณี อันบังเกิดยังญาณผญาเล็งหันธรรมตังมวล เป๋นไปเปื้อระงับดับยังกิเลสตังมวล เปื้อหื้อถลัดยิ่งนักแก่อริยสัจจะธรรม เปื้อกระทำนิพพานหื้อแจ้งก็มีแล กตมาจาสา ภิกขเว ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คือปฏิบัติปานกลาง บ่เคร่งนักบ่หยันนักนั้น พระตถาคตได้ถลัดผญาสัพพัญญูตญาณ บังเกิดยังต๋าอันเล็งหันธรรมตังมวล หื้อเป๋นไปได้ระงับดับเสียยังกิเลสตัณหา เปื้อหื้อฮู้ยิ่งนัก เปื้อหื้อได้ถลัดยิ่งนัก และเปื้อกระทำเปียรยังนิพพานหื้อแจ้งฝูงนั้นได้จา อะยะเมวะ อะริโย อัฏฐังคิโก ส่วนมัชฌิมาปฏิปทานั้น คือมรรคแปดฝูงนี้มี สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อันพระตถาคตหากได้ตรัสยังสัพพัญญูตญาณ อันหื้อบังเกิดยังต๋า คือผญาเล็งหันธรรมตังมวล อันหื้อบังเกิดยังญาณผญา คือว่าฮู้ธรรมตังมวล ก็เป๋นไปเปื้อระงับดับยังกิเลส เปื้อหื้อได้ฮู้ยิ่งนัก เปื้อหื้อกระทำยังพระนิพพานหื้อได้แจ้งก็มีแล อิทัง โข ปะนะ ภิกขะเว ทุกขัง อริยสัจจัง ภิกขะเว ดูราภิกขุตังหลาย ส่วนว่าอริยสัจจะนั้น คือปฏิสันธิกำเนิดอันเกิดมาแห่งสัตว์ตังหลาย อันเป๋นตุ๊กข์มากนักแล ตั้งแต่ในต๊องแม่ กิริยาอันจักได้ยินก็บ่มีแล เตียนย่อมเสวยตุ๊กข์ในต๋น ในใจ๋บ่ขาดสาย เป๋นดังอยู่ในโลกันตรนรกนั้นแล แม้นว่าชราเฒ่าแก่ก็เป๋นตุ๊กข์ แม้นว่าพยาธิอันใดอันเกิดในต๋นตังมวลก็เป๋นตุ๊กข์แล แม้นว่ามรณาก๋านจุติต๋ายมั่งแตก ยังขันธ์ตังห้าก็เป๋นตุ๊กข์แล กิริยาอันประกอบโดยผู้อื่นมาจักยังต นก็เป๋นตุ๊กข์ และก๋านได้พลัดพรากจากของตี้ตนฮักก็เป๋นตุ๊กข์ พานใค่ได้วัตถุอันใดแลบ่ได้ต๋ามกำมะกำปรารถนานั้นก็หากเป๋นตุ๊กข์แล สังขิเตนะ ปัจจุปาทานขันธา ทุกขกิริยาอันบังเกิดยังขันธาตังห้า คือรูปขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา วิญญาณขันธา ก็เป๋นตุ๊กข์มาก อิทังโข ปะนะ ภิกขะเว ทุกขะสมุทัยยัง อริยสัจจัง ยายัง ตัณหา โปโนภาวิกานันติ ดูกราภิกขุตังหลาย ทุกขสมุทัยสัจจะนั้น คือว่าธรรมชาติฝูงนี้สิ่งเดียวแล ฝูงใดจา ส่วนตัณหาอันมีปกติอันบังเกิดยังปุญญาภาวะ คือว่าวิบาก พุทธรูปอันประกอบโดยนันทิราคะ คือว่ายินดีในภาวะอันเกิดนั้น อันเป๋นไปในกามคุณ ภาวะตัณหาเป๋นไปด้วยทิฏฐิอันถือเอาด้วยกำว่าโลกนี้มันเตี้ยง และวิภาวะตัณหา อันนี้เป๋นไปด้วยอุเฉกทิฏฐิ คือว่าเอากำด้วยว่าโลกนี้ขาดเสีย ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าทุกขานิโรธสัจจะนั้น คือว่าธรรมชาติอันระงับเสียยังราคะตัณหาสิ่งเดียว ธรรมอันได้เป๋นเหตุหื้อได้ละเสียยังกิเลสตัณหาตังมวล ธรรมอันนั้นก็เป๋นเหตุหื้อได้ป๊นจากตุ๊กข์ตังมวลก็ดีแล ธรรมอันใดเป๋นเหตุหื้อได้กระทำบ่มีอาลัยใจ๋ข้องในตัณหาตังมวล ธรรมอันใดจื้อว่านิโรธอริยสัจจะ กล่าวคือนิพพานสิ่งเดียวแล อิทังโข ปะนะ ภิกขเว ดูราภิกขุตังหลาย คือได้อัฏฐังคิกมรรคแปดประก๋านฝูงนี้แล สิ่งเดียวฝูงใดจา คือว่าสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าสำแดงยังอริยสัจธรรมตังสี่ประก๋านนี้แล้ว ก็จะได้สำแดงยังญาณอันประกอบบังเกิดในสัจจะตังสี่นั้นหื้อเป๋นสาม คือว่าสัจจญาณ กิจจญาณ กตญาณ ว่าอั้นแล ส่วนว่าจักขุง คือว่าปัญญาอันเล็งหันธรรมตังมวล ก็ได้เกิดมีแก่พระตถาคต และวิชชาปัญญาอันฮู้ธรรมวิเศษยิ่งนักแล ก็เกิดมีแก่พระตถาคต อาโลโกรัสมี คือปัญญาอันรุ่งเรืองไวใสส่องแจ้งแห่งธรรมตังมวล ก็เกิดมีแก่พระตถาคต ในธรรมตังหลายอันพระตถาคตนั้นบ่ได้ฟังแต่สำนักปุคคละผู้นึ่งผู้ใด ในกาละเมื่อก่อน ว่าด้วยอาก๋านว่าตุ๊กข์ตังมวลฝูงนี้จื้อว่าทุกขอริยสัจจะ ส่วนว่าต๋า คือปัญญาอันเล็งหันธรรมตังมวลก็บังเกิดมีแก่ พระตถาคตพญาอันฮู้ธรรมด้วยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตปุคคละผู้ใด มีผญาเปิงแขวดกฎหมายฮู้แล ตัง โข ปะนิตัง ทุกขัง ดูกราภิกขุตังหลาย ต๋าคือว่าผญาอันเล็งหันธรรมตังมวลก็บังเกิดมีแก่พระตถาคตพญาอันฮู้ธรรมวิเศษยิ่งนัก ก็บังเกิดมีแก่พระตถาคตรัศมี คือว่าผญาอันรุ่งเรืองลอยใสส่องแจ้งตังมวลก็บังเกิดมีแก่พระตถาคตนั้นแล ธรรมในตังหลายพระตถาคตนั้นบ่ได้ฟัง ยังสำนักปุคคละผู้นึ่งผู้ใดในกาละเมื่อก่อนแล ต๋นพระก็ได้ตรัสฮู้ด้วยกำว่า ตุ๊กข์ตังมวลฝูงนี้ว่าเป๋นตุ๊กข์แต๊แล ส่วนว่าทุกขสมุทัยสัจจะนั้น คือว่าตัณหาตังมวลนั้นแล อันผู้มีผญาเปิงเสียละเสียแล ตัง โข ปะนิตัง ทุกขัง สมุทะยัง อริยสัจจะปะหินันติ ส่วนว่าทุกขสัจจะ คือว่าตัณหาตังมวลนั้น พระตถาคตก็ได้ละเสียแล้วแล อิตัง ทุกขนิโรธัง อริยสัจจันติ เม ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าต๋าคือผญาเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคต ผญาฮู้ธรรมตังมวล ก็เกิดมีแก่พระตถาคต ผญาฮู้ยังธรรมตังหลาย ด้วยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคต ผญาฮู้ธรรมดวงวิเศษยิ่งนักแล ก็เกิดมีแก่พระตถาคตรัศมี คือว่าผญารุ่งเรืองไวใส ส่องแจ้งหันยังธรรมตังมวล ก็บังเกิดมีแก่พระตถาคต ธรรมในตังหลายอันบ่ได้ฟัง ในสำนักปุคคละผู้นึ่งผู้ใดในกาละเมื่อก่อน พระตถาคตก็ได้ตรัสฮู้ด้วยตนเองเดียว โดยกำว่าธรรมชาติตังมวลนั้นได้จื้อว่านิโรธสัจจะ คือพระนิพพานสิ่งเดียวแล ภิกขเว ดูราภิกขุตังหลาย ทุกขานิโรธอริยสัจจะนั้น คือว่าพระนิพพาน ปุคคละผู้มีผญาเปิงหื้อแจ้งต๋ามดังพระตถาคตได้กระทำหื้อแจ้งแล้วนั้นเสียแล ส่วนว่าต๋าคือผญาเล็งหันธรรมอุตปาทิ ก็เกิดมีแก่พระตถาคต ผญาอันฮู้ธรรมตังมวล ด้วยผญาอาก๋านต่างๆ ก็เกิดมีแก่พระตถาคต ผญาฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตรัศมี คือว่าอันรุ่งเรืองใสส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตอันบ่ได้ฟังยังสำนักปุคคละผู้นึ่งผู้ใดในกาละเมื่อก่อน ด้วยกำว่าปฏิบัติตนเข้าสู่พระนิพพานแล อันนั้นได้จื้อว่าทุกขานิโรธคามินีปฏิปทา ตัง โข ปะนิตัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง ภเวตพันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนตางปฏิบัติเข้าสู่พระนิพพานนั้น ปุคคละผู้ใดมีผญาหากเปิงปฏิบัติแต๊แล ภิกข าเว ดูราภิกขุตังหลาย ส่วนว่าต๋า คือว่าพญาลิง อันธรรมตังมวลก็บังเกิดมีแก่พระตถาคตะ พญารู้ธรรมตังมวลก็บังเกิดมีแก่พระตถาคตะ พญารู้ธรรมโดยประก๋านต่างๆ ก็บังเกิดมีแก่พระตถาคตะ พญารู้ยังธรรมอันวิเศษก็บังเกิดมีแก่พระตถาคตะ รัศมี คือว่าพญาอันรุ่งเรืองลายใสส่องแจ้งหันธรรมตังมวล ก็บังเกิดมีแก่พระตถาคตะ อันบ่ได้ฟังแต่สำนักปุคคละผู้นึ่งผู้ใด ในกาละเมื่อก่อนแล พระตถาคตะก็ได้ตรัสรู้โดยกำว่า ทุกขานิโรธคามินีปฏิปทา พระก็หากได้จ๋ำเริญแล้วแล สาธยายไขความว่าธรรมตังมวลอันเป๋นสังขาตะก็บ่ได้ฟัง และเฮียนในแต่สำนักปุคคละผู้นึ่งผู้ใดในกาละเมื่อก่อนแล พระตถาคตะก็ได้ตรัสรู้ยังอริยสัจจะตังสี่โดยกำว่าเป๋นสมุทัยสัจจะ อันนี้เป๋นมรรคสัจจะ พญารู้โดยสัจจะธรรมตังสี่นี้ได้จื้อว่าสัญญา นั่นแล พญารู้โดยกำว่าทุกขสัจจะ เป๋นปริยายะปุคคละผู้มีพญาเปิงแปดกฎหมายรู้แล สมุทัยสัจจะเป๋นปหาตัพพะผู้มีพญาเปิงตรัสรู้ไว้ยังเสียแล เป๋นสัจจะสัจฉิกตัพพะเปิงกระตำหื้อแจ้ง มรรคสัจจะเป๋นภเวตัพพะเปิงได้จ๋ำเริญแต๊แล พญารู้สันนี้แล ก็ได้จื้อว่ากิจจสัญญาณัง พญารู้โดยกำว่า ทุกขสัจจะก็ได้กดแขวนรู้แล้วยังสมุทัยสัจจะเป๋นปหินะพระตถาคตะ ก็ได้ละเสียแล้วแล ก็ได้กระตำหื้อแจ้งแล้วแล มรรคสัจจะเป๋นภวิตา พระก็ได้จ๋ำเริญแล้ว พญารู้ยังธรรมสันนี้ จื้อว่ากตญาณ พญาอันรู้เป๋นในธรรมตังสี่ เป๋นสามจ๋ำปวก และโดยประก๋านดังนี้ก็มีแก่พระตถาคตะแล ยาวะกีวัญจะเม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าญาณอันเล็งหันยังธรรมตังมวลก็ควรมีในอริยสัจธรรมตังหลายสี่จ๋ำปวกฝูงนี้ คือปริวัตตสัญญากตญาณ อันมีอาก๋านได้ 32 คือว่า ทุกขสัจจะ ทุกขปริยายะ ทุกขปริญาตะ ทุกขสมุทัยะ ปหาตัพพะ ทุกขสมุทัยะ ปหินะ นิโรธสัจจะ นิโรธสัจจิกตัพพะ นิโรธสัจจิกะมัคคะ ภเวตัพพัง ทุกขานิโรธคามินีปฏิปทา ภวิตา ประก๋านดังกล่าวมานี้ อันบริสุทธิ์ยิ่งนักแล ก็บ่เกิดมีแก่พระตถาคตะเตื้อ ยาวะกีวัญจะ ถ้าหากได้ดังอั้น นะวะปัจจยาสิ่งพระตถาคตะปฏิบัติสิ่งเดียว ถ้าหากนั้นว่าได้ตรัสสัมมาสัมพุทธเจ้าอนุตตรัง บ่มีธรรมอันใดในโลก โลกา ธรรมอันประเสริฐอันนี้กับโดยมาร อันเป๋นกับโดยพรหม อันเป๋นกับโดยพราหมณ์และเตวดาตังหลาย ยะโต จะ โข เม ภิกขะเว อิเมสุ จตูสุ อริยสัจเจสุ เอวัมปิ ปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ ภิกขะเว ดูราภิกขุตังหลาย ส่วนว่าพญาเล็งหันธรรมก็อันควรมีในอริยสัจธรรมตังสี่จ๋ำพวกฝูงนี้ ก็เป๋นปริตาวัตถาสี่จ๋ำพวกอันมีในอาก๋าน 12 โดยประก๋านดังนี้ อันบริสุทธิ์ดีนั้นแล ก็เกิดมีแก่พระตถาคตะแล ยะโต จะ โข ในกาละนั้น ปัญจญาสิงห์พระตถาคตะเจ้า ก็ได้ปฏิญาณด้วยกำว่า ใดทาระสัมมาสัมพุทธะอันใดตรัสฮู้ยังธรรมตังสี่อนุตตรัง เป๋นอันประเสริฐล้ำเลิศกว่าธรรมตังหลายในโลกตังมวล อันเป๋นกับโดยเตวโลก กับโดยมาร กับโดยพรหม กับโดยสมณพราหมณ์และหมู่เตวดาและมนุษย์ตังหลาย ญาณัญจะเมวะ ทัสสะนัง อุทปาทิ ดูราภิกขุตังหลาย ส่วนว่าญาณปัญญาเล็งหันธรรมชาติตังมวล ก็บังเกิดมามีแก่พระตถาคตะ ด้วยอาก๋านว่าวิมุตติธรรม อรหันตผละ คือว่าสัพพัญญู สัญญาแห่งพระตถาคตะ อุปเม อันมีในกิเลสตัณหา ก็มาล้างเสียได้แล กิริยาเกิดมาปางนี้ แห่งพระตถาคตะ อันติมาในปางสุดปางซ้อย ปฏิสนธิก๋ำเนิดจากตน มาแหมเล่าก็บ่มีแก่พระตถาคตะในกาละบัดนี้แล อิทัมมะโวจะ ภะคะวา อะทะมานา เต ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ ภะคะวา ว่าพระพุทธเจ้าต๋นมีภาคญาณอันงาม ก็เตสนาธัมมจักกัปปวัตตนสูตรอันนี้ โดยประก๋านดังนี้แล ส่วนว่าปัญจวัคคีย์ตังห้าต๋นฝูงนั้น ก็มีใจ๋อภิรมย์จุมจื้นยินดี ก็ขออัญชุลีพนมกรใส่เกล้า ตั้งจิตตั้งแต่ปีติเต้า โดยพระหม่อมน้อมนมัสการขานรับเอายังธรรมเตสนา แห่งพระพุทธเจ้าว่า สาธุ สาธุ ภาสิตัง ตถาคตัง ดังนี้ก็มีวันนั้นแล อิมัสมิง จะ ปะนะ ไวยากะระณัสมิง ในเมื่อแล้วธรรมเตสนานี้ก็มีคาถานับได้จื้อว่า ไวยากะระณะ พระพุทธเจ้าก็เตสนาด้วยประก๋านดังนี้ ส่วนว่าธัมมจักกัง คือว่าโสตาปัตติมัคคะญาณนั้น ปราศจากผงธุลีกิเลสอันเป๋นมลมลทิน ก็คือกิเลสก็ได้สาหัก ก็ได้หักกาคาดไว้แล้ว ก็ยังบังเกิดมีแก่อัญญาโกณฑัญญะเจ้า ต๋นมีอายุด้วยกำว่า ยังกิญจิ สังขารธัมมจักกัง ว่าสังขารธรรมน้อยนึ่งน้อ แล ปะวัตติเต จะ ภะคะวา ธรรมจักเก ภุมมา เตวา ในเมื่อแล้วธรรมเตสนานี้ พรหมและเตวดาตังหลาย ก็อภิรมย์จมจื้นยินดี ก็ได้สนงส่งเสียงขึ้นมาต่อกั๋นได้ยิน โดยกำว่า ธัมมจักกัปปวัตตนสูตรดวงนี้ ก็หากล้ำเลิศประเสริฐยิ่งนัก อันพระพุทธเจ้าต๋นมีโสภาคยะได้หากยังเสียยังโลภะโทสะโมหะเสียแล้ว ก็ได้เตสนาในป่าอิสิปตนมิคทายะ อันมีถิ่นไกล เวียงปาราณสี แลพรหมและเตวดาตังหลาย ก็ได้ยินมากนัก อันปุคคละผู้ใดผู้นึ่งในโลกนี้ บ่อาจจักหื้อเป๋นไปได้แลนา ภุมมานัง เตวานัง สัทธัง สุตวา จาตุมหาราชิกา เตวา สัทธา มานุสสเวสุง ส่วนว่าเตวดาฝูงอยู่ในจั๊นฟ้าตั๋วจาตุมหาราชิกา ครั้นได้ยินเสียงแห่งพรหมและเตวดาตังหลาย ส่งเสียงสาธุก๋านแล้ว ก็ปากั๋นส่งเสียงกั๋นต่อไปไปบน ส่วนว่าเตวดาตังหลาย อันอยู่ในจั๊นฟ้าตาวติงสา ได้ยินเสียงเตวดาตังหลายอันอยู่ในจั๊นฟ้าจาตุมหาราชิกานั้น ก็ได้ส่งเสียงขึ้นไปบน ส่งต่อไป อันว่าเตวดาอันอยู่จั๊นฟ้ายามา ครั้นได้ยินเสียงเตวดาตังหลาย อันอยู่ในจั๊นฟ้าตาวติงสานั้น ก็ส่งเสียงขึ้นไปบน ส่วนว่าเตวดาอันอยู่จั๊นตุสิตา ครั้นได้ยินเสียงแล้ว ก็ส่งเสียงต่อขึ้นไป ไปบนแถมเล่า ยามนั้นเตวดาอันอยู่ยังจั๊นฟ้านิมมานารตี ได้ยินเสียงสาธุก๋านนั้นแล้ว ก็ซ้ำส่งเสียงขึ้นไป ไปบนแถมเล่าแล ส่วนว่าเตวดาอันอยู่จั๊นฟ้าพรหมปริสาจาก็ส่งเสียงขึ้นไป ไปบน ครั้นนั้นแหละเล่าพรหมตังหลายอันอยู่จั๊นฟ้ามหาพรหม ครั้นได้ยินเสียงพรหมตังหลายอันอยู่จั๊นพรหมปโรหิตา ก็ส่งเสียงขึ้นไป ไปบนแล ส่วนว่าพรหมตังหลายส่วนตี้อยู่ในจั๊นฟ้าปริตาภา ได้ยินเสียงพรหมนั้นแล้วก็ส่งเสียงขึ้นไป ไปบนแล กันว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าอัปปมาณาภา ได้ยินเสียงพรหมตังหลายอันอยู่ยังจั๊นฟ้าปริตาภานั้นแล้ว ก็ส่งเสียงแก้วต่อขึ้นไป ไปบน ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าอาภัสสราพรหมนั้น ครั้นได้ยินเสียงแล้วก็ยังส่งเสียงต่อกั๋นขึ้นไป ไปบน ยามนั้นพญาพรหมตังหลายอันอยู่ยังจั๊นฟ้าปริตาสุภา ครั้นได้ยินเสียงพรหมนั้นแล้ว ก็ยังส่งเสียงขึ้นไป ไปบน ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าอัปปมาณาสุทา ครั้นได้ยินเสียงพรหมอันอยู่จั๊นไปต๋ามนั้นแล้ว ก็ส่งเสียงแก้วขึ้นไป ไปบน อัปปมาณานัง เตวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าสุภากิณณกา ได้ยินเสียงมาจากพรหมฉะนั้นแล้ว ก็ส่งเสียงแก้วขึ้นไป ไปบน สุภากิณณกานัง เตวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าอาวิหานั้น ได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบนแถมเล่าแล ยังนั้นพรหมตี้อยู่ยังจั๊นฟ้าอาตัปปะ กันได้ยินเสียงแห่งพรหมตังหลายก็ส่งเสียงขึ้นไปบนแถมเล่า ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าสุทัสสานั้น ได้ยินเสียงแล้วแห่งพรหมตังหลายอันอยู่ยังจั๊นฟ้าอาตัปปะนั้นก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ยังจั๊นฟ้าสุทัสสี กันได้ยินเสียงพรหมตังหลายสันนั้นแล้วก็ส่งเสียงแก้วขึ้นไปบน สุภะกิณหานัง เทวานัง สัทธัง สุตวา ส่วนพรหมตังหลายอันอยู่ยังจั๊นฟ้าอากานิฏฐานั้นแล้วก็นางส่งเสียงแก้วต่อขึ้นไปบน กำว่าธัมมจักกัปปวัตตนสูตรอันนี้ หากผาเสริฐยิ่งนักแล อันพระพุทธเจ้าต๋นมีโสภาเกียรติอันงาม ก็หากเตสนาเป๋นไปในป่าอิสิปตนมิคทายยวันนั้น มีจิ่มใก้เวียงปาราณสีก็มีแล ธัมมจักกัปปวัตตนสูตรนี้จะลงก็ดี ครั้งก็ดี เตวดาพานพรหมตังหลาย ปุคคละผู้ใดในโลกนี้ก็บ่อาจจะหื้อเป๋นไปได้แล ฉันดาเสียงสำเนียงอันเตวดาและพรหมตังหลายก็ได้ปกเป่าเตือนขึ้นไปเป๋นจันนั้น ก็ได้แผ่สาราบขึ้นไป ตั้งแต่แผ่นดินนาสูงขึ้นไปยังจันฟ้าตลอดต่อเต้าอากานิฏฐาพรหมโลก ในขณะบัดเดียว มหุตตยามเดียวนั้น โดยประก๋านดังกล่าวมานี้แล ส่วนว่าหมื่นโลกจักรวาลตังหลายก็มาสังกัมปิเฟื่อนไหวขึ้นไปบน สัมปะกัมปิตั้งแต่ปายลุ่มเถิงปายบน สัมปะเวทีก็สนั่นหวั่นไหว ไปรอดอยู่กำจอดลุ่มปายแล ส่วนโอภารัศมีอันรุ่งเรืองไหลใสส่องแจ้งก็ผาเสริฐล้ำเลิศกว้างขวางยิ่งนัก หาประมาณบ่ได้แล ล่วงคำอานุภาพแห่งเตวดาตังหลายและพรหมตังหลาย ก็บ่ปรากฏเกิดมีในโลกนี้ โดยภาวะแห่งพระพุทธเจ้า ก็มีในกาละยามนั้นแล อะถะโข ภะคะวา อุทานัง อุทาเนสิ ในกาละยามนั้น พระพุทธเจ้าก็นำเอามายังอุทานคาถา ว่า โว ดูราโกณฑัญญะ ฮู้แต๊แล้วว่าอั้นแล ได้จื้อว่าโกณฑัญญะเถระเจ้า ด้วยประก๋านดังกล่าวมานี้แล หิ มีด้วยแต๊แล พระพุทธเจ้าตังหลาย กันว่าได้ตรัสว่าสัพพัญญุตญาณแล้ว เตียนย่อมได้เตสนาธรรมจักรดวงนี้ก่อนธรรมตังหลาย เหตุดังอั้นพระโคตมะเจ้าแห่งเฮา ได้ตรัสว่าสัพพัญญู เป๋นพระพุทธเจ้าแล้ว สหัมปติพรหมก็อาราธนาขอซึ่งพระพุทธเจ้าเตสนาธรรมในกาละยามนั้นแล พระพุทธเจ้าก็เตสนาธรรมจักรป วันตนาสูตรอันนี้แก่ปัญจวัคคีย์ตังห้าต๋นในป่าอิสิปตนมิคทายะ ในป่าตี้นั้นแล ในเดือน 10 เพ็งอันเป๋นวันเข้าวัสสาแล ในเมื่อแล้วธรรมเตสนานี้ก็ได้บังเกิดแก่ลำปัญจวัคคีย์ตังห้าต๋น ส่วนว่าโกณฑัญญะเถระเจ้าก็ได้เถิงโสดาปัตติผลา แม้นสลมตังหลายอันมากนักประมาณว่าได้ 18 โกฏิ ก็ได้เถิงมรรคผลาธรรมตังหลาย ได้เหตุได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาก่อนธรรมตังมวลแล ประก๋านนึ่ง ผู้ใดได้ฟังธรรมดวงนี้ก็จักมีผละอานิสงส์กว้างขวางมากนัก ก็มีโดยประก๋านดังกล่าวมานี้แลนา ธัมมจักกัปปวัตตนสุตตัง นิฏฐิตัง กิริยา อันกล่าวยังธรรมจักกัปปวัตตนสูตร ก็บังคมมาสมเร็จเสด็จ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 พี่แดง พี่แดง พี่แดงมีสูตรมาถวายครับ ขอเชิญพี่แดงนะครับ พี่แดงมีสุขมาถวายกัณฑ์เทศน์ครับ ขอเรียนเชิญครับ พี่แดงมีสุข พี่แดงมีสุข พี่แดงมีสุขนะครับ ขอเรียนเชิญมาถวายกัณฑ์เทศน์ครับ ถวายแล้วครับ พุ่มนะครับ เอาปอนก่อน ลำดับต่อไปท่านเจ้าภาพและคณะศรัทธาทั้งหลาย ได้ฟังพระธรรมเตสนาตี้ว่าธรรมจักกัปปวัตตนสูตร อันเป๋นธรรมปางสุดซ้อย ผูกถ้วนซ้อย ผูกถ้วนห้านี้ ก็เป๋นปริปูรณังแล้ว ท่านตังหลายมีจิตปรารถนาแผ่ผาย ผละอานิสงส์แห่งก๋านได้ฟังพระธรรมเตสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ขอธรรมตังหลายนั้นจงบังเกิดแก่คณะศรัทธาอุปาสกอุปาสิกา คณะศรัทธาตังหลายตี้ได้มาน้อมหน้าอยู่ฟังธรรม และได้มาปู๋จาพระโลสธรรมเตสนาฝูงนี้ ลำดับต่อไปก็ตั้งใจ๋หยาดน้ำอุทิศบุญกุศลฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ผละอานิสงส์ บุญกุศลใดตี้ต้านตังหลายได้มากระตำบำเพ็งในวันนี้แล้ว ก็ขอหื้อบุญกุศลนั้นจงได้กลับก๋ายเป๋นตบะเดชะพลวะปัจจัยอำนวยอวยพรหื้อครอบ ศึกศัตรู อุปัทวะเหตุกังวล อันตรายตังหลายอย่าได้มาก้ำมาก๋าย ขออาราธนาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพ่อแม่บิดามารดา คุณครูบาอาจ๋ารย์ บุญกิ๋นบุญตานตังหลาย ได้ปกปักฮักษาต้านตังหลาย อย่าเจ็บ อย่าไข้ อย่าป่วย อย่าเป๋น อย่าอับ อย่าจ๋น อย่าตุ๊กข์ อย่าโศก อย่าได้มีโรคมีภัย ต้านตังหลายจงได้มีเงินมีทอง โดยตั้งกิ๋นตั้งตาน ตั้งใจ๊ตั้งจ่าย ว่าฉะนั้นเตี้ยงแต๊หลี ต้านตังหลายจงได้เป๋นตี้ไหว้ตี้สา เป๋นตี้วันตาระณะ เป๋นตี้ฮักตี้ชอบ ของเตวบุตรเตวดาและมนุษย์น้อยใหญ่จายหญิงตังหลายนั้นจุ่งจักมี ต้านตังหลายจึงได้อยู่สุขีสลีทีฆา อายุมั่นยิ่งโยชน์ยืนนาน อยู่กิ๋นอยู่ตานอยู่ก้ำจูโจทกะ วรพุทธศาสนาขององค์พระสรีสัพพัญญูพระพุทธเจ้า ตลอดต่อเต้าเสี้ยงจีรกาล กิ๋นยิ่งยาวนานนั้น จุ่งจักมี จยตุภวัง จยมังคลัง จยโสตถี ภวันตุเต อายุ วัณโณ สุขัง พลัง